అక్కడ పాన్ కార్డులు ఆధార్ కార్డులు ఇవన్నీ తీసుకొని నెంబర్ తీసుకొని ఏదో కొత్తలో ఎందుకంటే ఆడుకుంటుంటారు వాళ్ళు ఇప్పుడు నుంచి ఒప్పుకున్నారు అనమాట. ఒప్పుకొని దీన్ని కట్టేశారు. ఆధార్ కార్డులు ఉన్నాయండి అడిగాడండి వచ్చేది అడిగితేనేమో ఉన్నాయండి అంటే పాన్ కార్డులు ఉన్న వాళ్ళకి 500 ఆధార్ కార్డులు ఉన్న వాళ్ళకి 200 ఇస్తామమ్మా. పాన్ కార్డు లేని వాళ్ళు కూడా పాన్ కార్డులు చేసి పెడతాం అనేసాను అంటే పాన్ కార్డు ఉన్న వాళ్ళు డబ్బులు ఎత్తామమ్మా అనేసి అన్నారు. ఏదో మేము ఆశపడి రోడ్డు పక్కన ఉన్నాం కదా రూపాయి వస్తుందని ఆశపడి తీసుకుంటే మా అకౌంట్ నెంబర్లు ఎట్టి ఆధార్ కార్డులు పాన్ కార్డులు ఎట్టి ఏదో గేమ్లు ఆడతారంటే ఇదేనా మాకు తేడా రోడ్ల పక్కన బతుకుతున్నాం మాట్లాడే అలాంటి ఆటలకి ఏంటి ఇలా బతుకుతున్నాం. అందరూ చూస్తున్నారు రోడ్డు మీద వెళ్ళిపోయే వాళ్ళు అందరూ మాతో ఆడుకుంటారు పిల్లలతో ఇలా రోడ్డు పక్కన బతుకుతున్నాం. ఏంటి కొంచెం నీరు ఆటలు మాకు అన్యాయం చేస్తారు. కొట్టారు ఎవరో మీరు ఎవరైనా కొట్టారా? ఈరోజు సాయంత్రం 10 గంటల లిమిట్స్లో దయాల్నగర్ ఏరియాలో కొంతమంది వ్యక్తులు వచ్చి ఫేక్ ఆధార్ కార్డు పాన్ కార్డు థంబ్ ఇంప్రెషన్ తీసుకొని కొంత డబ్బులు కొంతమందికి ఇస్తున్నట్టుగా ఇన్ఫర్మేషన్ రావడంతో మేము వెళ్ళి అక్కడికి వెళ్ళేటప్పటికి కొంతమంది వ్యక్తులు పారిపోయారు. ఒక వ్యక్తి అయితే అక్కడ దొరికాడు. వాడిని తీసుకొచ్చి ఎంక్వైరీ చేసి ఎఫ్ఐఆర్ వేయడం జరుగుతుంది. చీటింగ్ కేసు కింద ఎఫ్ఐఆర్ నమోదు చేస్తున్నాం. ఎంక్వైరీ నడుస్తుంది. ఇంకా ఎంతమంది ఉన్నారనేది విచారించి అందరిని కూడా అదుపులో తీసుకొని జ్యుడిషియల్ రిమాండ్కి పంపించడం జరుగుతుంది.